ދައުލަތުގެ ވަޒީރުންގެ މަޖިލީހެއް އެކުލަވާ ނުލެވޭތަ؟ ދިވެހި ދައުލަތުގެ ވަޒީރުންގެ މަޖިލީހަކީ އޭގެން ބައިކޮޅު ބައެއް މާލޭ ފިހާރައިގެ ސޭޓަކަށް ދީގެން އަޅުގަނޑުމެން ހިންގާ އޮތް ވަޒީރުންގެ މަޖިލީހެއް ނޫން. ދިވެހިރާއްޖޭގެ ވަޒީރުންގެ މަޖިލީހަކީ ދިވެހި ދައުލަތުގެ ވަޒީރުންގެ މަޖިލީސް. އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވަޒީރުންގެ މަޖިލީސް ބައިބައިކޮށް ފަޅިފަޅިކޮށް ސޭޓުންނަށް ބަހާ، ދެންވެސް ތިބި އެހެން ވިޔަފާރީގެ މުދަލަކަށް ވަޒީރުންގެ މަޖިލީހުގެ ގޮނޑިތައް ހަދާގެން އަޅުގަނޑުމެން ދޫކޮށްލާން އޮތް ވަޒީރުންގެ މަޖިލީހެއް ނޫން.